แม่นหยังล่ะครับนี่ สวัสดีครับ สวัสดีครับ ปลาเผาครับ ปลาเผาบักทุเรียนครับ ปลาเผาบักทุเรียน ครับ เอาไปจังไหนมาจังหยังล่ะครับบัดนี้ เอามาฝากลุงโจกับพ่อแหลมนี่แหละครับ อีหลีบ่ครับนี่ อีหลีครับ ปา ด นี่ครับ เจ้าเอามาให้พระหรือมาแก้บนหรือมารำถวาย คือหลายแท้ เอฟซีนวนครครับ มาครับ มาม่วนนำกันครับ เอฟซีนวนคร ครับผม ปา ด เอาขอบคุณหลายๆครับ อันไหนไอ้ยายแหลม เอาสิ เอาวางไว้นี่ก่อน ครับผม เดี๋ยวจังไปเอิ้นยายแหลมมา ครับ เอิ้นยายแหลมมาเอาดีกว่า เดี๋ยวสิไปเอิ้นยายแหลมมาเอา ไม่ดีว่าครับ เรียกว่านำนะครับ ติดตามตลอดอยู่บ่ ติดตามอยู่บ่ เอา ครับ เอา ครับ ฟังเนี่ย คันบ่ได้เบิ่งก็นอนบ่หลับครับ บ่ได้เบิ่งนอนบ่หลับ ครับผม ปานนั้นติ เว้าไปทั่วเลยเถาะเว้ย มันต้องเบิ่งทุกคลิปอะครับ โอ้ ว่ายายแหลมกับน้องโจใส่ซ่าบ่ติ ใส่ซ่าบ่ แต่ละคลิปนี่ ครับผม ไอ้ชื่อว่าจังได๋ครับ ชื่อไอ้หมอนครับ หมอน ครับผม ผมคิดว่า หลายคนบอกว่า คิดว่าสิมีคนเป็นแบบไอ้แล้วบ่เอา เป็นครับ เป็น ไอ้หมอนเนาะ อันนี้ไอ้หยังครับนี่ ไอ้ วินครับ ไอ้วิน ครับ จากจังหวัดใดครับนี่ จังหวัดสกลครับ จังหวัดสกล ไอ้ ผมอยู่อุบลครับ ไอ้อยู่อุบล ครับ เออ ไอ้ พอดี อยู่สกล ทำงานอยู่ไอ้นวนครครับ ทำงานอยู่นวนคร ครับผม โอ้ เป็น เคยมา เอฟซีครับ เป็นเอฟซี ครับ เบิ่งทุกคลิปเลยครับ อันนี้ อันนี้ก็เบิ่งทุกคลิปอีกแล้ว ครับ ป๊าด สุดยอดเลย มักคลิปใดเอา มักคลิปใดเอา ทุกคลิปครับ มักทุกคลิปเลยครับ โอ้ โดยบั้งไฟนี่สุดยอดแล้ว เอาบั้งไฟสุดยอด บั้งไฟหางขาดพ่อแหลมนะ บั้งไฟหางขาด ได้เบิ่งเพลงน้ำตาเซียนบั้งไฟไหม ได้เบิ่งนะครับ เบิ่งแล้ว เนี่ย โอ้ แสดงว่าเบิ่งทุกคลิปอีหลี สองรอบแล้วครับ โอ้ย สองรอบ ครับ มามื้อนี้มาทอดตัวสดๆ ตัวเป็นๆ บ่ได้เอียบเกียร์ คือจังปลาเขาซอย บ่ได้ลกคนคือหนูตองขาว เป็นจังได๋ตัวสดๆ โอ้ย หน้ารอครับ รอครับ เออ จำไว้ก่อนนะ จริงๆนะ เว้าดีมีเหตุผลเว้ย เอ้ย จังซี่เด้อ เออ เป็นจังได๋อ้าย ครับ ตัวจริงเป็นจังได๋ รอครับ สุดยอดครับ ผมบ่ได้บังคับให้เว้าเด้อ ครับผม บ่ได้บังคับ เออ เอ้ย ยอมรับใจหนุ่มโจครับ สุดยอดครับ โอ้ ขอบคุณหลายๆครับ อ้ายครับ ติดตามโดนไหมครับนี่ โอ้ ผมติดตามโดนแล้วครับ ตั้งแต่ โอ้ เอาง่ายครับผม ตั้งแต่ผมจำความได้ผมก็ฮู้แล้วครับ หมอลำคณะนี้ โอ้ ยูทูบเดี๋ยวมาเนี่ย ยูทูบนี่ โอ้ 2-3 ปีแล้วมั้งครับ ผมตั้งแต่เห็นเลย ผมเห็นตั้งแต่เริ่มเลยครับ โอ้ ตั้งแต่เริ่มเห็นมาเลยมาครับ ว่าได้เบิ่งนี่นอนมา เอามาแล้ว เอา มื่นตาไปแล้วนั่นน่ะ เอา โอ้ เออ เอาเบิ่งนะพ่อ เออ โอ้ย เอาเบิ่งกัน เออ เอา แม่เขาเจ้าอยู่ไสเนาะ สวัสดี เออ พากันมาแต่ไสล่ะ วน เฮ็ดงานอยู่นี่แหละครับ นี่พ่อหันหน้าไปทางเมียหน่อย พอดีตา พากันเฮ็ดหยัง เออ สิอันเอาบักทุเรียนมาฝากครับ เอามาหยังก็ ทุเรียน บักทุเรียน เดี๋ยวเห็นบ่เนาะนี่เนาะ ทุเรียน เห็นอยู่บ่ครับ โอ้ เนี่ยบ่มักต้นแหม เนี่ย คือว่ามักอยู่นี่ก็ได้ เอ้า กลับ โตกลับเนาะ มักแต่เงินบ่ ฮะ เนี่ยมักแต่เงินแม่นบ่ มักสองแนวนี่ล่ะ เบิ่นแล้ว สามกับอันหนึ่งอีก มีหยัง เออ มีหยัง มาจักคนล่ะ มาสองคนครับ โอ้ย ตาบ่ดีเด้นี่ เออ ตาบ่ค่อยดี ตาจังไหนบ่ ตา ดีกันแน่นี่ค่ะ เนี่ย ไม่ใช่ว่าบอดดีๆเด้อมานะ ยายแหลม เอฟซีตัวจริงพะนะ เนี่ย มึงเจ้ามา มึงของฝากของต้อนดูพุ่นน่ะ ข่อยว่ามันเอามา ขึ้นอยู่แล้ว หมู่นี้ขึ้นอยู่แล้ว ว่ามันเอามาถวาย มาแก้บนมา มันเป็นทองเป็นติ่งๆไหม เป็นจังได๋ ทองติ่งยุ่นๆไหม มันเอาแบบนี้ ส่งสัญญาณมานั่นบ่เดี๋ยวนี้ มันสิได้รับของอร่อย โอ้ย บักทุเรียน บักทุเรียนแนวเจ้ามัก บักทุเรียน เออ บักทุเรียนบ่แม่นบักทุเรศเด้ เป็นตาแซ่บคือหยังนี่ บักทุเรศเซากินแล้วทุเรศ เดี๋ยวขอจะพามาได้ก่อน แต่เก่าเรามักหมากกระเบา โอ้ย นี่ก็ได้ เราทันสมัยแล้ว มันหากินยาก มันหากินยาก สอบถามมาแล้วยายแหลม มื้อใดบ่ได้เห็นหน้าหนุ่มโจกับยายแหลม บ่ได้เบิ่งนอนบ่หลับเลยนะ บ่ ว่ามัน มื้อใดบ่ได้เบิ่งบ่เห็น โอ้ย มันก็ความหมายเดียวกันนั่นล่ะ บ่ มา พ่อได้เลขตัวใดงวดนี้ ฮะ ถามสิว่าถามเลข โอ้ล่ะเอ้ย เอาเด้อ จ้าๆ ดูเด้อ เลขมีห้าได้ 7585 แล้วก็ 25 นำ โอ้ ใกล้ฮอดมื้อแล้วพี่น้องครับ มาแล้ว มาแล้ว อาจารย์แหลมมาแล้ว พ่อหา 45 ใส่ก็บ่มี อ๋อ นำลอตเตอรี่อันไหนก็บ่มีเลย 45 อ๋อ ก้อนที่ก้อนนี่พ่อว่าให้วิ่ง 2 วิ่ง 3 แม่นบ่ เออ วิ่ง 2 3 4 ผมได้อยู่ครับ ลุงโจตัวหนึ่ง แล้วตัวหนึ่งนี่ สองงวดมาแล้ว ผมได้อยู่ เอามาร่วมกัน โอ้ คุ้มเด้ คุ้ม คุ้ม เอาทุเรียน ซื้อทุเรียนหลายไปเลยล่ะ อ้าว ครูวี สวัสดีครับ อ้าว ครูวี อยุธยา.com ตัวนี้ เอาตามสบายครูวี เออ วิ่ง 100 ครับ ตรงๆเลย ตรงๆเลย 2 3 โอ้ย ได้ 100 พอได้ 50 บาท โอ้ ขมาแล้วพี่น้อง มื้ออื่นมื้อฮื้อหวยออก มันมีห้าแล้วเลย 5 กับ 6 เลย ตัวใดพ่อ ตัวใด เอาชัดๆ แน่ เอาชัดๆ คือเดี๋ยวนี้สิวิ่ง 4 5 6 คือเฮาหันวิ่ง 2 3 4 คือสิวิ่งหลายตัวแท้ เฮาก็เล่นตัวเดียว เฮากันนอกไว้เนาะ โอ้ย ผู้ใดเขาบอกได้ตัวนุ่มจอกว่า 6 7 8 9 10 11 ก็ว่าไป เฮากันนอกมันเข้าสองตัว คือว่าหันมันก็ทุนเฮา โอ้ ทุนเด้ ตัวใดก็เอาตัวใด เอา ขอสองตัวนี้เอา ขอสองตัวนี้จะวิ่งตัวใด 4 กับ 5 อ้าว 4 กับ 5 โอเคไปไอ้ โอเคครับ โอเค เออ จะเสียหลาย ได้ยอดอยู่ว่าหันแม่ ได้ยอด มีไอ้คันไหนครับ ที่มันออกคันนี้บ่ครับ โอ้ย น้องลำเพิ่นนี่เด้ นี่ก็ได้ครับ 52 25 นี่ 65 ก็ได้ บ่ ได้ทุกงวด คันนี้ครับ แม่ถือเลขซุงวดวะเนี่ย แม่ถือเลขนำสาวหน่อย เลขซุงวดวะเนี่ย คนเป็นตาหมานอยู่ เราคือพระคือเจ้าเนาะ เออ ผมฮ้อน ผมเลยตัดแนวนี้ โอ้ คือไอ้ชิดไอ้เชือกสึกไม่ เอาได้ตัวใดเนี่ย ต้องถามบ่แหลมตัวเนาะ เรามาเอาเลขนำยายแหลมได้นี่ งวดนี้ผมมัก 85 เนี่ยครับ เอามัก 85 นี่ ผมซื้อแล้ว บ่ได้เลย ได้ใบเดียว ผมซื้อมาแล้วครับ 25 ผมก็มัก แต่ว่าผมบ่กล้าซื้อหลาย 75 คันออก 75 พ่อสิได้จัก 10 ใบนี่ล่ะ ลันลี คือสิหลายตัวสิ ทั้ง 85 ทั้ง 75 ทั้ง 45 คือมันมาร่องไว้เด้ เน้นตัวไหน เน้นตัวไหน เน้น 5 หรือเน้น 4 เอาว่ามา 5 เอาล่ะพี่น้องครับ 5 มาอีกแล้ว 5 อยู่หลักร้อยซะ เอาอยู่หลักหน่วยซ้ำ เอาหลักหน่วย อยู่ปลาย 10 โอ้ อยู่ปลายบ่ อยู่ปลาย โอ้ อยู่ปลายหน่วย 10 ร้อย พัน อ๋อ พันคือสุเทียได้นี่ แสดงว่าสองตัวท้ายคือ 5 อยู่ท้ายหมู่ เออ เออ บัดนี้มักหยังแล้วแต่สิเลือกใส่ คือเจ้าของดึงใส่ 85 75 เออ 45 แล้วก็ 65 เออ 65 65 บ่เอาแต่ 55 65 ก็เอา 45 ก็บ่ได้ มันแรงงานบ่ครับ บ่ได้เนาะ วันที่ 2 ครับ อ้าว ออกวันที่ 2 เอาละพี่น้องครับ นี่งวดที่แล้วพ่อแหลมก็ถืก งวดก่อนก็ถืก งวดนี้ 5 คือหลักหน่วย หลักสุดท้าย เล่นเลขบ่ไอ้นี่ วินจะเล่นเลขบ่นี่ 52 มันก็ได้อยู่ครับ งวดเมื่อกี้นี่ ไอ้งวด 52 มันได้อยู่ เออ ว่าได้นำยายแหลม ได้นำหนุ่มโจดิติ ครับผม ได้อยู่ครับ ป้า บ่ได้แท้ เพิ่นมี เพิ่นเอาของมาฝาก เพิ่นมีแผนเลย ยายแหลม บอกเลยมันเหมือน เพิ่นล่อมาเอาของฝาก มาเอาเลขนำนะ มีแป้งมาเอามาทาแล้วเหรอผมว่า เอาที่นั่งให้ลูกอยู่นี่นะ ใช่ ผมยินว่าพ่ออ่อน เลขบั้งไฟพ่ออ่อนไหม เออ อิหยังคือ โอ้ เลขบั้งไฟหมู่ เลขบั้งไฟมันออก มันคือสองบั้งมันซ้ำกัน เออ สองบั้ง บ่ พยาบาล 3 342 กับ บ่แม่น บ่แม่นบ่ 347 กับ 374 เออ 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 บั้งไฟพยาบาลพานนั่นน่ะ ไฟพยาบาล 347 แต่ว่าเพิ่นสิเป็นคือยายแหลมบ่คือ 47 ก็มันออกตัวเดียวกันแม่น มันเฮ็ดจั่งใด พอได้แต่ 74 มื้อนี่สองใบ 47 บ่ได้ เบิด เบิดจักบาท 47 กับ 85 ซื้อลอตเตอรี่ มันคือขายตัวดิ เบิดแล้ว 41 ใบ อย่าบอกยายหนุ่ยฟังเด้อ เบิดแล้ว 41 ใบ ว่าหัน 35 ใบ ว่าหัน ค่าตัวลำหาขึ้นมันสิพอใจกันลอตเตอรี่คือซื้อ สร้างมันแล้ว สร้างมาแล้ว ความหวังเด้ โอ้ย ถ้าเฒ่าตายเอาโลด บ่เอาแล้ว บ่แม่น รออยู่รอความหวังเนาะ เออ คนเฮา เออ ถูกต้อง หาลูกเต้าได้วิตทุกข์วิตยากเนาะ โอ้ ใช่ แสดงว่าเราก็มีเหตุผลของเราอยู่ นี่น่ะเนาะ หลายคนสิบอกว่าแหลมขึ้นเล่นเลข ซื้อเลขคือเบิ่ง บ่ นั่นนี่ คันเฮาบ่มีเฮาก็บ่ซื้อ พอแล้ว คือเฮาตอนนี้เฮาหาได้อยู่ เออ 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 เฮาซื้อไปบัดเฮาก็ได้ตัวนั้นมาถม เฮาก็ทำงานไปเรื่อย อ๋อ มาถม เออ นี่ความคิดเรา เออ สร้างแนว เออ เออ เฮ็ดจั่งใด เสียเฒ่าตายติบ่ซื้อติว่าติ โอ้ย เสียอยู่ซื่อเลยเนาะ โอ้ เอา ถือว่าเป็นการเสี่ยงดวง เป็นความหวังและกำลังใจ เอา กำลังใจ คนเฮามันอยู่ซุมื้อนี่มันก็ต้องมีความหวังเด้ นี่ นี่ล่ะตัวหนึ่งพ่อมัก 52 52 25 อ๋อ 52 25 มักแฮง มักแฮง มัก ผมก็มักอยู่ครับ มัก บ่มักตัว 85 ปานใด เออ มัก 85 มักอยู่ พ่อมาเบิ่งแล้ว มาเบิ่งแล้ว มาเบิ่งอันสองงวดผ่านมา งวดหนึ่งมันเป็น 12 เออ พอเฮ็ดมา เฮ็ดมาเด้ มันเป็น 12 มันก็ออก 52 บาดนี้งวดบางหันมันเป็น 01 มันก็ออก 31 มันมาอยู่ปลาย หนึ่งมาอยู่ปลาย สองมาอยู่ปลาย สุดยอดว่ะ บาดนี้นั่นมันได้สี่กับห้า ห้า คืออาจารย์บอกเลข ลูกศิษย์นะ ลูกศิษย์นั่งเท้าเลขเลย ถ้ามันเข้าขึ้นเทื่อมันได้ห้าที่อยู่ปลาย เขาจับมาใส่ จับ 7 จับ 8 จับ 2 จับ 6 มาใส่ โอ้ กับ 4 นี่แหละ ตัวหนึ่ง 42 สรุปแล้วมีห้าเนาะวันนี้เนาะ ว่า เอาสรุปเลย ว่าซั่นล่ะ เอาว่าจังซั่นล่ะ อให้โชคดี ยายแหลม หนึ่ง สอง สาม ไป ขอให้โชคดี หางเป็นหยังขาดบ่ บ่ล่ะ บั้งไฟจับใส่ มันทั่วไปนะ มัน ผู้ลางคนก็เฮ็ดมือจังหนึ่ง ผู้หนึ่งก็เฮ็ดมืออ่อน มันมืออ่อนนั่นล่ะ มืออ่อนมันเลยกระตุก เอาเว้าเรื่องของฝากก่อนดีมั้ย ของฝากก่อนนี่อ้าย โอ้ ของฝาก ได้อิหยังไปแน่ก่อน เอา อันนี้ มันเข้ามาโดนไปลูก ผมมาแต่ 6 โมงครับ ผมโทรมาหาน้องจูน ไป ทุเรียนหรือบักมี่นี่ มันก็เหลือง เออ เขาบักมี่แท้ บ่ มันบ่เป็นหยังครับ มันเป็นเนี่ย โอ้ย กูนี่บ่นอนดอกมื้อนี้ โอ้ เปียกเอาบ่นอน กินทุเรียนเบิดคืน ป๊าด เป็นตาลาบปากคักแท้ พุ้นน่ะ โอ้ย โอ้ โอ้ย สุดยอดว่ะ เอ้ย คนหักคนหอมเนาะ ดีคักเนาะ เมียบ่กินนำแหม ป๊าด กินผู้เดียวเห็นแขนเด้อซั่นน่ะ ป๊าด เมื่อวานเขานี่กินในรถแหม บ่ ไอ้น้อยท่วงแหม ทางไหน โอ้ ได้แนวกินดีเว้ย กินผู้เดียวนะเบิ่ง เด้อ ที่แท้แม่ยายหนุ่ยบ่กินนำ บ่ กินผู้เดียวเห็นแขน ก็เลยเอามาให้เขาเจ้าอยู่ ได้บักทุเรียนครับ ยังแน่ล่ะ เอามา มา เอามานั่งพี้ล่ะ เฮา โอ้ บักเงาะ บักแงะ ป๊าด เออ หน่วยหนึ่ง โอ้ ทุเรียนอีกหน่วยหนึ่งบ่ อันนี้หมายถึงว่าให้หนุ่มโจหน่วยหนึ่งบ่ดิ คนละหน่วยกันยายแหลมบ่ โอ้ย ไก่ข้างหน้าก่อนเนี่ย เอามีสอง เอายายแหลม นั่นแหละว่าเอาเองเนาะ บ่ว่าจะได้เพิ่นถือมาเพิ่นก็อยากว่า มันน่าเกลียด มาหาหนุ่มโจกับยายแหลม มีสองหน่วยก็สิสองคนตัวเนาะ แล้วเขาจะว่าอันนี้เด้อหนุ่มโจเด้อ อันนี้ ก็สิไปแบ่งแม่สุภาพกินนำอยู่ แล้วเหลียวมึงหลอกแรงหลอกแรงอยู่นั่นน่ะ อันนี้ไม่ยังบ่นี่ อันนี้ปลาเผาครับ เออ ปลาเผา ปลาเผานี่ ยายหนุ่ยเรากินดีดี โอ้ ยายหนุ่ยกินอยู่ เออ ปลาเผาก็สิแม่นคนละสูตรเนาะ ครับผม อันบักเงาะถุงหนึ่งนี่สิจังได๋บัดนี้ อันนั้นเรื่องเตี้ย เอามาดิ รับพรเด้อ เด้อ เออ เออ เอารับพร รับพร โอ้ย สุดยอดว่ะ เนี่ย ทางพี่โทเป็นผู้ให้พรแม่ เนี่ย โอ้ย ผมผ่าเลี้ยงเอาพ่อ โอ้ พ่อแม่ อิติตัง ปัตติตัง ตุมหัง ครับผม โอ้ย เพิ่นล่ะ อิติตัง ปัตติตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสัน เพิ่นล่ะ โอ้ คือตลาด โรโค วินัสสันตุ มา เต ภะวัตวันตะราโย เอา โอ้ย เพิ่นล่ะ โอ้ คือ บ่แม่นพระ บ่แม่นพระ ให้พรดีๆ ก็ได้ดอกนี้ก็ได้ พรจากผู้เฒ่าก็มีคือกัน โอ้ พรจากผู้เฒ่า เฮาไปหาไปขอ เฮาไปขอพรผู้เฒ่าเพิ่นก็อีหลี อิติตัง ปัตติตัง แม่น แม่น ต่าง เอาให้โชคเด้อลูกเด้อ ครับผม ครับ อายุ 30 เท่าไหร่นี่ 30 พอดีครับ โอ้ ให้พ่ออยู่ดีมีแฮงเลยนะครับเด้อ อันนี้ บ่ให้เจ็บบ่ให้ไข้เลยครับ เออ อันนี้คือว่าพ่อ เออ ครับ อยู่สกลนคร คนละหม่องนี่นี่ ผู้หนึ่งอยู่อุบล ผู้หนึ่งอยู่สกล เอ้ย มาทำงานอยู่นี่ครับ อยู่นาวะ เดือน โอ้ ครับ สละอุน เออ บ้านผมก็อยู่ไกล เพิ่งอยู่ประเด็นมากันนะครับ อ๋อ ตามพ่อนะ อยู่ด้วยกันนะนะ อ๋อ ผมอยู่อำเภอเดช ผมเบิ่งให้ อ๋อ อยู่แถวทุ่ง เออ ทุ่งสีลม ดีๆ นะว่า วันที่ 8 ที่ 9 พ่อก็สิไปจุดบั้งไฟ อยู่แถว เอาแล้ว บั้งไฟอีกแล้ว อยู่เสาขวัญ แม่นตัวเนาะ บ้านโนนเสาขวัญ เสียโต้งก็โทรมาอยู่มื้อนี้ เออ บ่ บ้านโนนเสาขวัญ ตำบลแวง อำเภอสะหวันแดนดิน เพิ่นสร้างบั้งไฟสองบั้ง จุดโซ่ ติดตามตลอดเลย โอ้ย คลิปเป็น คือบ่ออกอันนี้ให้แน่ คือบ่ออกบล็อกให้แน่ บักตั้มมันสิมาอยู่ให้ เฮ็ดให้ ค่ายเฮาดังเอาได้ดิ แม่นบ่ ค่ายไหน ค่ายสาวน้อยเพชรบ้านแพงนี่แหละ มื้อนี้ก็โทรมาบังสั่งบั้งไฟหมื่นบ่แล้วมื้อนี้ หันแล้ว เออ เดี๋ยวขั้นตอนต่อไปก็จะว่ากัน พี่น้องเพิ่นสั่งบั้งไฟมาหลาย โทรหาให้พยาบาล คุยกับพยาบาลเลย ผู้จัดการ พี่น้อง เออ เอา ผู้ใดอยากสั่งบั้งไฟก็โทรมาครับ 0869076275 ทั้งหมอลำ เอ้ย ทั้งหมอลำ ทั้งบั้งไฟนำกันนั่นแหละ เอา เบิ่งในยูทูบก็ลุ้นนำอยู่นะครับ โอ้ ลุ้นนำ โอ้ ปานไปอยู่หน้าฐานนำกัน ครับผม เอาตามที่เว้านี่ล่ะ ตามที่พ่อเว้ามานี่ล่ะ เออ พ่อเตรียมไว้นี่ล่ะ เออ เอา เลข พ่อว่างวดนี้พ่อสิถืกหลาย บ่ เอา ขอให้พ่อสมหวังนะ เจ๊ปองเด้อ ถ้าเบิ่งเด้อ แม่นอยู่ครับ ผมว่า พ่อว่าพ่อสิถืกหลาย เพราะว่าพ่อบ่ซื้อสองใบคือเก่า พ่อซื้อ โอ้ สุดยอดว่ะ สี่ใบ ห้าใบ ทุเรียน อันนี้มันกินบ่นี่นะครับ มันดี ครับ อันนี้มันดีสุกแห้ง ครับ ขอบคุณได้เด้อ เอาอยู่ดีมีแฮง ขอบคุณหลายๆ ครับ ผู้ออกมาให้กำลังใจด้วย อยู่ดีมีแฮง ครับ เออ อยู่ดีมีแฮง ร่ำรวยเงินทอง ฮะ เดี๋ยวไปไหน แม่นุ่ยอยู่ว่างหัน เออ น่าสิดีใจเนาะ ไป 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 อันนี้ว่า ครับ ครับ เออ ครับ โอเค สนาว โอเค ขอบคุณหลายๆ ได้เด้อ ครับ นะครับ ของฝากของต้อนนี่แหละ โอ้ ตัวอย่างที่ดี ยายแหลม ถือว่าเป็นตัวอย่างที่ดีนี่ เออ เอา นี่ล่ะก็ตัวอย่างดีๆ ตัว เพิ่นเอาแนวมาฝากมาต้อน แฟนคลับก็สิได้เห็น เพิ่นก็สิเป็นงวดหน้า เพิ่นก็สิหาแนวมาฝากมาต้อนเฮาอีกตัว เพิ่นเบิ่งคลิปนี้ เออ ยายแหลมเอาเบิดบ่ ตั้งแต่ฟ้าผ่ากับซองผ้าป่ากับซองกฐิน โอ้ย กับยาวัคซีนของฟรีเนี่ยบ่มัก แม่นบ่ กับโรคเอดส์ ฉะนั้นแหละครับพี่น้อง บ๊ายบายครับ